বড় দুঃখর এক বিষয়, রূপহীত বড় বেজুতির এক দুর্ঘটনা ঘটিছে। ভিডিওটা বেশ বেশ করি শেয়ার করো, কেনে সব মাইনষে দেখার দরকার, জানার দরকার। ইলা দুর্ঘটনা সবর লগে ঘটি যাইতে পারে। রূপহীত দুইটা ডেড বডি পাওয়া গেছে। ডেড বডি দুইটা কিতার জানো নি? মুরগর। আরিফরির মাইনষে মুরগ মারিলাইছইন, থানাত মালিকে লইয়া গেছে ইজার লেখাইতো করিয়া, থানার মাঝে মুরগর আইডি প্রুফ চাইছে, অইলে কেস লেখবো, না অইলে লেখতো না। আইডি প্রুফ মুরগর দেওয়া লাগবো, এর বাদে কেস লেখবো, না অইলে কেস লেখতো না। মালিকে এখন সাংবাদিকর সামনে আইয়া হে রিপোর্ট দিছে যে মুরগর কেস লেখতাম গেছি, পুলিশে আমার কেস আতো লইছে না, মুরগর আইডি প্রুফ আধার কার্ড লাগে। এর লাগি ভিডিও বেশ বেশ করি শেয়ার করো, সারা মাইনষরে হুঁশিয়ার করি দেও যে সবে মুরগর, ছাগলর, আঁশ, গরুর হকলতার আধার কার্ড বানাইবার লাগি। যেন আধার কার্ড অফিস আছে, সবরে কও দৌড়িয়া যাইতা, গিয়া আঁশ মুরগর আগে আধার কার্ড বানাইতা, এর বাদে ফালিতা। স্ক্রিনর মাঝে ভিডিও ক্লিপ দেখো, এর বাদে মাতিয়ার। ৰূপহীহাটৰ ডাকাইয়া পট্টিত দুটাকৈ হত্যাকাণ্ডৰ ঘটনা। ন্যায় বিচাৰি থানাত উপস্থিত হ'ল মৃতদেহ দুটাক লৈ। পিছে মৃতদেহ দুটা হ'ল কুকুৰা চৰাইহে। ৰূপহীহাট আৰক্ষীয়ে তদন্ত কৰিবলৈ বিচাৰিলে কুকুৰাৰ প্ৰমাণ পত্ৰ। মুৰ্গী মোৰ লগৰ সীমনাৰ ঘৰত গৈছিলে, মই মুৰ্গী মৰা পাইছোঁ তাৰ সীমনাত। মুৰ্গী লৈ থানাত আহিছোঁ, মই বিচাৰ পোৱা নাই। কয় মোৰ আইডেণ্টিটি লাগে মুৰ্গীৰ, এইবিলাক লাগে, কোনে মাৰিছে এইবিলাক লাগে, সেইটো কৈ আছে মোক। মই মুৰ্গী লৈ ঘৰত গুচি গৈ আছোঁ। এতিয়া থানাত লৈ আহিছিলে মুৰ্গী? এতিয়া থানাত লৈ আহিছিলোঁ। ৰূপহী থানাত? অ, কেছ লেখা নাই। দেখছো নি? দুনিয়াত কুনু হলেও মনে বাঁচিবার আর লাইন নাই। অতদিন আছলো নিজর চেতানি, পয়সা বদলা, এনআরসি, বাদে আইলো আধার কার্ড, করোনা মহামারী। যা বা এখন মুরুগ আঁশ অগুনতা থুড়া হেফাজতে আছলা, তারার উপরে কুনু প্রেশার নাই। এখন তারারও এখন ফিঙ্গার সিঙ্গার দেওয়া লাগবো, এখন তারারও ধরা অইগেছে। সরকারে কেউররে ছাড়াত নাই, এখান কথা মনো রাখিও। অউ এখন বর্তমানে মুরুগ আঁশর এখন ফিঙ্গার লাগবো, ফেসিং, ফটো, মুরগর ফিঙ্গার, ইটা কুন মেশিন? পুলিশে যেন কইলো বেলে আধার কার্ড আনবার লাগি মুরগর, মুরগে কুন মেশিনে ফিঙ্গার দিতো আর আধার কার্ড বানাইতো? একটা ঝামেলা শুরু অইছে, একটা চেতানি, চেতানি অর। সব মাইনষরে দেখাই দেও, যদি ইলা হাছা অইয়া থাকে তে মাইনষে আধার কার্ড মুরগর বানাউক্কা, এর বাদে মুরগ ফালউক্কা। কেনে মুরগ যদি হঠাৎ করি কুনু অ্যাক্সিডেন্ট অই যায়, তে কেস লেখবার কুনু জাগা নাই, কেনে পুলিশে কেস আতো লইতো না। কি জাত দুর্গতিত মানুষ পড়ছইন বুঝবাইতরায়নি। মুরগর পর্যন্ত এখন আধার কার্ড লাগে। আর যাইতা এখানো দুনিয়ায়। এ থাকি তো জানে কন নানি মুরগ না বেড়িয়া মারিয়া মালিক মারিলিতো আছলো গিয়া। তো মালিকর দুখ আছলো না। বেটায় কেস লেখানিত গিয়া কেস লেখাইতে পারের না, জাগায় জাগায় ঘুরে, কিন্তু পুলিশে কেস আতো লর না। কর আধার কার্ড আনলা, আধার কার্ড আনো গিয়া আগে, এর বাদে। হো। ই ঘটনা অইছে এখানো রূপহী। এখন বুধবার সরকারে কতটুক মানুষরে safe ID proof, documents, ভারতর নাগরিক হিসাবে কত জিনিস বানানি লুয়ার মুরুগ আঁশর, লাস্ট টাইমে শার্ট প্যান্ট জাঙ্গিয়া পর্যন্ত, ইতারও আধার কার্ড বানানি লাগবো, আইডি প্রুফ লাগবো। সব মানুষ হুঁশিয়ার অইযাও, মোটামুটি যে যেতা মোটামুটি ফিন্দিতরা হতা, হকলতারও আধার কার্ড লাগবো। এর লাগিন সব সময় কান খুলিয়া রাখিও, যে সময় খবর পাইলিবা ফট করি বানাইলিও, না অইলে বিপদো বনি যিবা। ভিডিও শেয়ার করো, সব মানে সব মানষরে দেখাই দেও যে মুরুগ আঁশর আধার কার্ড, এর বাদে জাঙ্গিয়া প্যান্ট, হতা হতা, গেঞ্জি সেঞ্জি সবতার আধার কার্ড লাগবো। মোটামুটি সব মানুষ হুঁশিয়ার অইযাউক্কা। যার যেতার দরকার পড়ে, লইবার আগে আধার কার্ড বানাইয়া বাদে গিয়া লউক্কা। সুখ আর কুনু বাকি রইতো না। না অইলে অউ রাস্তার মাঝে খুলিয়া কুন সময় নামাইলিবা, আনা আধার কার্ডে যদি ফিন্দো কাপড়। এর লাগিন সব জিনিস আগে হুঁশিয়ার অইযাও, জানো, জানিয়া বাদে ফিন্দিও।